आज बोला ওই একটা যেতে বলেছি বড় লাগলাম অসুবিধা হবে এন্টারটেইনমেন্টের জন্য প্রবলেম সব কিছু যায় এতে আমরা সাউন্ড প্রোডাকশন বড় মেরে রেখে চোখে তাও শুরু হয়ে যা कभी ना कभी तो मिलोगे कहीं पे हमको यकीन है कभी ना कभी तो मिलोगे कहीं पे हमको यकीन है ओ कभी ना कभी तो मिलोगे कहीं पे हमको यकीन है कभी ना कभी तो मिलोगे कहीं पे हमको यकीन है मेरी जिंदगी है तेरे सिवा न हम जी सकेंगे यहाँ एक पल कहीं जिंदगी तेरी जिंदगी है तेरे सिवा न हम जी सकेंगे यहाँ एक पल আর এই বন্ধু থেকে রাত্রিবেলা এখন দুপুরবেলা গান বেরোচ্ছে না তুই বড় লজ্জা গান করার জন্য একটা নির্দিষ্ট লিমিট যখন রাত্রিবেলা একটা ঠান্ডা হয় ভালো গান হয় এবার দুপুরবেলা মেন এনার্জিটা বাড়ছে আচ্ছা আজকে অন্য